집성비 공포 게임 천국. 실험이 시작되었습니다. 아버지, 요한이 있는 거 보고 뺐나 보다. 루트를 한 두세 개 정도 만들어 놓고 요한팡팡 요한팡팡? 에이 이 루트 포기해. 게 있으리. 아 현명하네. 행님 또 캐리 쓸만한 게 부탁드립니다. 있으려나? 오케이. 얘 궁 없을 때는 무기 스킬 없을 땐 그냥 쓰레기. 조심해서 열어보자. 아무것도 못해. 풀콤 박아도 막 돼지들은 안 죽더라고. 미리 퇴로를 살펴봐두는 게 좋겠어. 순삭 안 해? 그 무기 스킬이 있어야 돼. 콜이 한 30초 나중에. 쓸만한 게 있으려나? 만들어진 건가? 이게 어느 정도 되니까 중간에 그냥 템 만들어서 대충 조심해서 끼게 열어보자. 된다. 그치? 어. 그냥 아무거나 대충 끼면은 그래서 뭐 싸워서 살아야 뭐 할 수 되니까. 있잖아. 버텨야 되니까. 좁은 골목이군. 위험할 수도 있겠어. 조심해서 열어보자. 이쯤 돼서 안 나오면 없는 거야. 시간이 대충 너무- 뒤지다가 없으면 없는 거야 그냥. 물론 샅샅이 뒤지면 나올 수도 있겠지만 그 확률에 걸 수가 없어. 쓰레기 만약에 그렇게 시간 낭비하고 없어봐 그럼 망한 거잖아 그냥. 멀미약이라도 나눠주면 좋겠어. 1분 후 항공 보급이 확실히 다 도착합니다. 외우긴 외워야 새 되겠다. 냄새가 지독하고. 그래야 대충 외워지는데 게임 그냥 하면 외워져. 이런 건 굳이 머리로 외울 필요 없어. 유연하게 바꾸는데. 쓸만한 게 있으려나? 번화가 항구. 오케이. 쓸만한 게 있으려나? 조심해서 열어보자. 번화가 템 하나도 없네. 쓰레빠는 여기서 먹고 가야 되는데. 새 금지 구역이 지정되었습니다. 근데 특정 템은 꼭 먹고 가야 되는 데가 있잖아. 그거는 다 안개 뒤져야 부서져. 돼. 지금 상황에 도움이 어. 되는 거라면 좋겠어. 다른 루트에서 하나도 안 나오는 것들도 있고. 이건 아니, 쓸만하겠어. 여기 쓰레빠가 여기밖에 안 나오거든. 그래서 번화가에서 먹고 가야 돼. 쓸만한 게 있으려나? 생존자가 늑대 너무 사망했습니다. 단단하잖아. 아직 못 찾겠어. 그 몹 잘 잡는 애들 있단 말이야. 그지, 곳곳이 캐릭터마다 녹슬어 있지. 있군. 아야 같은 애들. 그런 생존자가 애들은 그런 사망했습니다. 걸로 좀 스노우볼링 굴리기가 편하지. 나도 제법 하는데? 지금은 한가롭게 기도를 할 시간은 없어. 어우씨, 유키 무서워 죽겠어. 쓰레기가 키가 초반엔 약해. 조용히 잠든 사람들을 방해하는 것 같아 죄송스럽군. 조심해서 열어보자. 제대로 작동은 하겠지? 여기 아주 노다지구만. 버리고 간 것들이 많아. 나도 제법 하는데? 괜찮은 물건이라고 생각하는데 쓸만한 게 있을 1분 후 항공 보급이 도착합니다. 쓰레기 같은 건 아니겠지? 여기 뭐 있는데? 아이솔 있는데 잡아야겠다. 잡을게. 서늘한 공기가 느껴지는군. 아니다. 그냥 가야지. 조심해서 열어보자.
이건 쓸만하겠어. 그냥 공장으로 갈게. 어디? 공장. 공장? 공장에서 만나자. 쉽지 않았어. 새 금지 구역이 지정되었습니다. 쓰레기 같은 건 아니 아니지. 공장 굳이 안 가도 돼. 그쪽으로 내가 갈게. 너 있는 대로 이제. 나 써도 여기 되는 거겠지. 없어도 돼. 생존자가 그러면은 병원 사망했습니다. 가자. 새 냄새가 지독하군. 뭐 필요해? 생존자가 사망했습니다. 나 군대 여기서는 필요해? 못 주웠다. 뭐 필요 없고. 나 부채 필요한데 부채는 절에 부채. 많잖아. 성당 갈까 그냥? 나오잖아. 내 성당에서 부채 뒤지고 있을게 그럼. 그럼 나 병원 갈게. 어쩐지 꺼림칙하고. 병원에서 파밍할 거 다 했어. 생존자가 사망했습니다. 여기서 부채 파밍하고 있을게. 생존자가 사망했습니다. 이제 이길 수 있겠어. 지금 부채 찾았어. 오케이. 멧돼지 하나 잡아야지. 합류한 다음에 연못 가자 쓸만한 게 그럼. 있으려나? 오케이. 지금은 한가롭게 기도를 할 시간이 무기 없어. 숙련도만 올릴게. 흐트러지지 않겠어요. 다들 아 뭐야 놀라겠는 부채 건 2개 필요하네. 쓰레기 같은 건 아니겠지. 하나 더 찾자. 흐트러지지 않. 1분 후 항공 보급이 도착합니다. 아 이거 무기래들 언제 오르냐. 잡나? 뭐야 이거. 잡자. 잠시. 오케이 리라이딩 다 컷. 잠시. 집중. 달려 찍어. 승부였다. 나이스. 나이스. 여기다 레이더 파밍할 거 필요하면 겁나 먹어. 많아. 생존자가 나 사망했습니다. 레이더 안 쓰는 빌드야. 생존자가 나 중간템 얘 사망했습니다. 다 갖고 이제 있었어. 생존자가 10명 걔 거 다 남았습니다. 먹어. 잘 됐네. 그림자라도 볼 수 있겠나? 대부선? 망원 카메라도 갖고 있어야겠다. 나 와드 있어. 와드 확보함. 오케이. 서늘한 공기가 느껴지는군. 밑에 애들 장비도 봐야겠다. 야 여기 하나 더 있다. 잡을까? 잠깐만 나 피가 없어. 잡을 수 있나? 잡을게. 가자 한 그럼. 명이야. 오케이. 새 금지 구역이 그렇지 않겠어. 친구 내려와. 친구 데리고 와. 미숙년도 쐈자. 생존자가 사망했습니다. 이름이 이다인가봐. 아예 그 맞춰서 아이디를 바꿨네. 생존자가 사망했습니다. 생존자가 사망했습니다. 쓰레기 같은 건 아니겠지. SMC. 생생해졌다. 뚜껑 좋은 거 없나? 스증 뚜껑만 먹으면 되는데. 손에다 기도하는 사람들이 있을까? 가자 이제 딴 데로. 어디로 갈까? 템 다 먹었어? 풀템 되긴 했다. 다 먹었어? 이렇게 가도 될 것 같아. 나쁘지 오케이 않아. 틀어. CCTV 다 켜고 이제 킬만 하자. 1분 후 어차피 항공 내가 보급이 그거잖아, 도착합니다. 역할이. 이 작은 팽이잖아. 사람들을 방해하는 것 같아 죄송스럽군. 나는 지금 거의 암살자 비슷한 거라서 체력 2600이면 근접 누킹만 해. 캐릭은. CC기 있냐 걔? 누구 나? 어. 하나 있어. 원래 찍으면 안 되는데 찍는 거. CC 걸어. 깨끗한 붕대를 찾으면 좋을 나는 텐데. 왜 이유가 있겠지? 창피오라가 Q를 안 찍어. Q는 이속 감소 시켜주는 거. 야, 하나는 찍겠지. 하나도 안 찍는 빌드가 어딨어.
맨 마지막에 남을 때 찍는다 그러더라. 야, 이 잡자 이거. 야, 쟤부터 아이솔부터. 아이돌부터. 존나 세지. 와 미쳤다. 누군가가 연쇄 처치 중입니다. 대가리 좋은 거 있나? 누군가가 연쇄 처치 중입니다. 이제 생존자가 포스코도 5명 있네. 남았습니다. 일단 포스코 새 금지 먹어주고. 구역이 지정되었습니다. 생존자 숫자가 적어서 다음 금지 구역이 가속됩니다. 뭔가 바꾸고 연출머리 그거 뚜껑 뭐 만들 거 있나? 그냥 체력으로 가. 나 리모트 마인이나 만들어야겠다 그러면. 너 포스코 쓸 거 있으면은 말해. 흐트러지지 않겠어요. 아, 멧돼지 잡아야 되는데. 씨. 생흡 하나 가야겠다. 물약 먹을 건 없나? 물약은 다 챙겼나? 갑시다. 카바나. 지휘관에 가복하면 좋은데 없고. 뚜껑. 물약 좀 많이 챙겼어 난. 저 잡자. 잡까? 흐트러지지 않겠어요. 이쪽에 내가 몸댈게. 야, 니가 먼저 때렸어야 돼. 무조건 쫓아. 너 필요한 거 있으면 먹어라. 없는데 그냥 미스릴 하나 1분 정도만. 후 항공 보급이 도착합니다. 잠깐만. VF 혈액. 쓸만한 게 있으려나? 밑에 가자. 이쪽입니다. 흐트러지지 않겠어요. 아, 슬슬 천천히 해 천천히. 오케이 공 빠졌다. 빠졌다. 오케이. 돌아서 싸워도 가고. 되겠다 이제. 들어. 네가 먼저 들어가. 오케이. 누구 찔러? 아무거나. 아무거나. 아, 제 뒤에 있는 애 그 오토바이 타는 새끼. 그 새끼부터 잡으면 좋아. 알겠어. 쟤는 쨘다. 쫓아가자 그냥. 추격할게. 급할수록 돌아가야지. 오토바이 소리 나. 잘랐고. 뒤에 우리 킬 따라 할 수도 있거든? 부시 보면 돼. 와드 박아놓고. 누군가가 루미아 섬을 지배하고 있습니다. 다리. 누군가가 대가리 좋은 게 루미아 없네. 섬을 지배하고 있습니다. 여의봉. 최종 생존자가 3명 남았습니다. 3명 남았네. 뭐야? 아까 우리 본 새끼 그거 죽이면 된다. 그냥 잡으러 가자. 부시 조심. 먼저 부시 확인. 내가 갈게, 부시 부시. 다 보면서 가 너. 비가 나 오는 피가 날엔 없어가지고 오지 지금 않는 앞에 게 못 가. 좋겠어. 야, 내가- 멧돼지 잡아야 돼. 이쪽입니다. 아무리 동물이라지만 CCTV 킬게. 필요 없겠다. 동태를 잡자 그냥 이제 살펴보고 보이면. 멧돼지랑 쟤만 잡으면 돼. 다른 거 필요 없어. 멧돼지랑 쟤랑 어느 걸 먼저 잡고 싶어? 제키네. 1분 후 항공 보급이 도착합니다. 아무거나 잡아. 눈에 먼저 보이는 거. 멧돼지 어딨어? 여기 멧돼지 나오지 않냐? 뭐라도 제대로 여기 있다. 물건이기를. 잠시 여기 가가지고 절을 가서 전설이나 먹자. 그래? 비가 오는 날엔 오지 않는 게 좋겠어. 기다려봐. 멧돼지는 다 죽였고? 어. 조용하고 차분한 분위기군. 여기도 멧돼지 나와, 절. 여기 있을 텐데. 전설 가차. 전설 가차하고. 가차해봐. 뭔지 알려줘. 뭔지 알려줄게. 뭐든 지금 상황에 드레스. 도움이 되는 거라면 좋겠어. 스증 있냐, 그거? 금지 구역이 지정되었습니다. 스증 아니지? 없어. 불꽃 드레스야.
골목길이네 어차피. 멧돼지 다 잡았겠지? 있으려면 2대1이면은 거의 무조건 이겼다고 미리 봐야지. 퇴로를 살펴봐두는 게 끝났지 좋겠어. 뭐. 2대1인데 근딜이면 아무리 동물이라지만 어디 갔어 이 새끼. 아 왜 이렇게 간봐. 그냥 죽지 쌍놈 새끼. CCTV 내가 킬게. 여기구나 마지막. 이럴 때일수록 정찰이 중요하지. 미리 퇴로를 저기 살펴봐두는 게 있네. 좋겠어. 일로와. 여기 숨어있어. 올 거야. 땡. 보이지? 여기 있는 거. 내가 먼저 때릴게 그냥. 빨리 와라 이 새끼야. 와라 이 새끼야. 밑으로 간다고? 아, 이 귀찮은 새끼 씨. 아, 가자. 생존자의 절반을 학살했습니다. 최종 생존자 야호! 2명 남았습니다. 드디어 훌륭해. 훌륭해. 깔끔하게 1등하고 구역이 매드지 다 지정됩니다. 잡고. 뭐야 7킬? 개꿀이네.